বাফে জবাই গরিবল্লা প্রস্তুত, সন্তান জবে অইবল্লা প্রস্তুত। বাফে যেত্তে নাকি সন্তানরে জমিনর মইধ্যে শুয়াইয়ে, সন্তানে বাফর হাঁছে কিছু আবেদন গরের, আপত্তি গরের দে নয়, আবেদন গরের দে। কি হঅর, আব্বাজান, অনে আঁরে জবাই গরিবেন, ইনশাআল্লাহ আঁইও জবাই অইবল্লা প্রস্তুত আছি। আঁরা বাফ ফুতে নাই ইয়ত। আঁই জবাই অইবার আগে অনর হাঁছে হয়েক্কান আবদার গরির সন্তান হিসাবে। 1 নম্বর আবদার অইয়্যে দে, আব্বাজান, আঁরে যেত্তে অনে জবাই গরিবল্লাই জমিনর মইধ্যে শুয়াইবান, আঁর চেহেরান মিক্কা তাহে ফান, ফিট্টান উঅর মিক্কা তাহে ফান, এভাবে উঁইতত শুয়াইয়েরে আঁরে জবাই গরিবান। কিয়া? অনে যদি আঁরে জবাই গরন, চেহেরা যদি আসমান উজু তাহে, অনে এভাবে নুরিয়েরে যদি আঁরে জবাই গরন, অনর চেহেরার লাই আঁর চেহেরা যদি ধাক্কা হায়, আতিক্কা সন্তানর মুহাব্বত, বুড়া হালে ফাইয়ন দে সন্তানর মুহাব্বত যদি এরে আল্লার মুহাব্বতত্তুন বারা হঠাৎ বাড়িয়েরে আল্লার হুকুম ফালন গরিত ন ফারন, এতাল্লাই আঁই অনর হাঁছে প্রথম নম্বর আবেদন অইয়্যে দে, আঁর শরীল্লান চেহেরান মিক্কা দি, ফিট্টান উঅর মিক্কা দি আঁরে জমিনত ফেলাইবা। দেইক্যো নি? 2 নম্বর, আঁর আত ঠেং ভালোভাবে বাঁধি ফেলাইবেন। কিয়া? উগ্গা মানুষর জান বাইর অইবার সতি অনেক হষ্ট অয়, আত ঠেং লারি গিয়ুম। আতিক্কা যদি অনর গাত মইধ্যে লারানিত আঁর আত ফরি গিয়ে অথবা ঠেং বাজি গিয়ই, কিয়ামতর ময়দানত আমি ইসমাইলরে আল্লায় যদি বেয়াদব অলর কাতারত দাঁড় গরাই, আল্লার আদালতর মইধ্যে আঁই কি জবাব দিয়ুম? আব্বাজান, আঁই বেয়াদব অইতাম ন চাইর, আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইবেন। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ ও দুনিয়ার জগতর সন্তান অল, বাফ হারে হয় দে জিনিস ইয়ান ইয়ত্তুন বুঝো না। যেই বাফে সন্তানরে জবাই গরিবল্লাই লই গেইয়্যে, এই টাইমত ফইয্যন্ত সন্তানত্তুন বাফল্লা বেয়াদবি গরনর অধিকার নাই। যেই টাইমর মইধ্যে বাফে সন্তানরে জবাই গরি দের, এই টাইমত ফইয্যন্ত ফুয়ায় হঅদ্দে, আব্বাজান, আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইয়ন, যাতে গরি আত ঠেং লারানির মইধ্যে অনর গাত যাইয়েরে ঠেং ন বাজে, আঁই যেন বেয়াদব অলত্তুন ন অই, অনে আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইয়ন। সুবহানাল্লাহ। দেইক্যন নি? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ছুরি লইয়েরে ফুছার, ছুরিয়ে হাডে দে নাকি আল্লার হুকুম অইলে হাডে দে? ন মাতর কা? অইনে ফুরাই দে নাকি আল্লায় অর্ডার গইল্লে ফুরে দে? অইনে যদি ফুরাইতো, ফুরিবার ক্ষমতা যদি অইনত্তুন থাইতো, ইব্রাহিম আলাইহিস সালামরে এমন অগ্নিকুণ্ডগত মইধ্যে নমরুদে ফেলাইয়্যে দে। জিবরাইল আলাইহিস সালাম যাইয়েরে হঅদ্দে, ও ইব্রাহিম, এইল্লা অইনর মইধ্যে বই থাইবা নে, আঁর হাঁছে এক্কা সাহাইয্য চঅ না। ইব্রাহিম আলাইহিস সালামে হঅদ্দে, তুঁই হন? হঅদ্দে, আঁই সৈয়দুল মালাইকা, আঁই এডে অইনত আছি দে ইয়ান আঁর মালিকে জানে নে? হঅদ্দে, জানে তো। দেহের নে? দেহের তো। Get out. ফুরাই গিয়ে। তুঁই হন? তুঁয়াত্তু হন সাহাইয্য চাইদ্দে? যঅ। কি সৈয়দুল মালাইকা? আঁই এডে আগুনত আছি দে ইয়ান আঁর রবে, আঁর আল্লায় জানে না? জানে। দেহের নে? দেহের। অসুবিধা নাই। আশেক হয় দে আরে। আল্লাহ। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ছুরি দিয়েরে এন ভাবে ফুছার, যেত্তে ফুছা আরম্ভ গরি গিয়ে, আরশে আজিমর মইধ্যে ফেরেশতা অলে বলে আল্লাল্লা হতা হঅর, আল্লাহ ইন কি দা হঅর, দুনিয়ার মইধ্যে ইয়ান কি চালু অই যারগই? বাফে কেনে সন্তান জবাই গরিবো? ও আল্লাহ, ইন কেন অইবো, কেন অইবো? আল্লাহ হদ্দে ন মাতিস, আঁর উদ্দেশ্য অইয়্যে দে জবাই গরি ফেলন নয়, আঁর উদ্দেশ্য অইয়্যে দে তামাম পৃথিবীরে জানাই দঅন। ইব্রাহিম যেভাবে আঁর হুকুম ফালন গরিবল্লাই নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অই গেইয়্যে, আঁর হুকুম ফালন গরিবল্লাই নিজর জান দিবল্লা প্রস্তুত অই গেইয়্যে নমরুদ্যার অগ্নিকুণ্ডগত, আমি আল্লার হুকুম ফালন গরিবল্লাই ঘরবাড়ি দেশ বেগ্গিন ছাড়িয়েরে হিজরত গরি আগিয়ই, ইন বেগ্গিন কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত মানুষ বেগ্গুনরে শিক্ষা দিবল্লাই আল্লার হুকুমর সামনে তামাম পৃথিবীরে বৃদ্ধাঙ্গুলি প্রদর্শন গর। এন ন হইয়ো। হুজুর তো জানি, আরাম দে জানি, কেন গরি গিয়ো? ফুতরাল্লাই ন ফারি দে। এন ন হইয়ো। কি ফুতরা? ফুয়া মাইজ্জাওয়াল্লাই ন ফারি দে, এন ন হইয়ো। যেত্তে নাকি ইব্রাহিম আলাইহিস সালাম ইসমাইল আলাইহিস সালামরে জবাই গরিবল্লাই ছুরি ফুছার, আল্লাহ পাক পরওয়ারদেগারে আলম বেহেশতত্তুন উগ্গুয়া দুম্বা ফাটাইয়্যে। ইবা হন দুম্বা? ইমামে কুরতুবী রহমতুল্লাহ আলাইহি হদ্দে, فقبل الله الكبش الذي ذبحه هابيل। ওই আদম আলাইহিস সালাতু ওয়াস সালামর সন্তান হাবিলে আল্লার রাস্তাত কুরবানি দিল দে দুম্বা যিবা আছিল, ইবা আল্লায় কবুল গরগিল দে। এই দুম্বা ইবারে আল্লাহ পাকে ইসমাইলর জাগাত মইধ্যে আনিয়েরে কিয়ামত ফইয্যন্ত মানুষ বেগ্গুনল্লাই সন্তান জবাই গরা ন ফরিবো। উগ্গুয়া দুম্বা, উগ্গুয়া ছাগল, উগ্গুয়া গরু, উগ্গুয়া মইষ অইলেও জবাই গরি এ হতার প্রমাণ তামাম পৃথিবীরে দ। আল্লার হুকুম ফালনার্থে আঁরা সমস্ত মুসলমান বেগ্গুন বদ্ধপরিকর, এই জিনিস্সান তামাম পৃথিবীয়ে জানো। এতাল্লাই এই সিস্টেম ইবা ইয়ত্তুন ফরিবর্তন অই গিয়ে। وناديناه أن يا إبراهيم। ইব্রাহিম আলাইহিস সালামরে ডাক মাইরগি। قد صدقت الرؤيا। ও পয়গম্বর ইব্রাহিম, যেদিগ্গিন বিষয় আঁই তোঁয়াত্তুন ফরীক্ষা লইলাম, বেগ্গিনর মইধ্যে শত ফিসদ, 100%, শত শত পার্সেন্ট তুঁই কামিয়াব অইয়্যো, সফলতা অর্জন গরি গিয়ো। ইয়র মইধ্যে স্বপ্ন যিয়ান তোঁয়ারে দেহাইলাম, ফরিপূর্ণ সইত্য গরিয়েরে দেহাইয়্যো। আঁর উদ্দেশ্য অইয়্যে দে ইসমাইলরে জবাই গরন নয়। قد صدقت الرؤيا إنا كذلك نجزي المحسنين إن هذا لهو البلاء المبين وفديناه بذبح عظيم। আল্লাহ ইব্রাহিম আলাইহিস সালামরে তাই ইসমাইলরে জবাই গরাইতে চাইয়্যে দে কিয়ল্লা? ইব্রাহিম আলাইহিস সালাম এক সময় বলে আল্লাহত্তুন প্রশ্ন গরের দে, رب أرني كيف تحيي الموتى। আল্লাহ, মরা কেনগরি জিয়াতা গরো ইয়ান এক্কা আঁরে দেহঅ। ইব্রাহিম আলাইহিস সালামে হদ্দে। তা আল্লাহ হদ্দে, أولم تؤمن؟ ইয়ান তুঁই ন মানো? بلى, কেনে ন মাইন্যাম? لكن ليطمئن قلبي। আঁর অন্তররে এক্কা সান্ত্বনা দিবল্লাই। আল্লাহ হদ্দে, فخذ أربعة من الطير। চাইর প্রকারর ফাইক ল। فصرهن إليك، ثم اجعل على كل جبل منهن جزءا، ثم ادعهن يأتينك سعيا। চাইরগো ফাইক লইয়েরে, উন জরাই, কুডি ছিরি, উন মিয়াই ফেলাইবা, মিয়াইয়েরে, ইন আবার ফইত্যেক্কান টুরা এক এক ফাআরর মইধ্যে রাইবা, রাইয়েরে, উনরে আবার ডাইবা, হল্লা উন এক্কান দি রাইক্যে। চাইরগো হল্লা চাইর জাগাত রাইক্যে। ইয়ত বই এবার ডাক মাইরগে। ওই টুরা কিয়ার ঠেং অইয়্যে দে উত্তরর বিলত, ঠেং আরেক্কান দইনর বিলত। এত্তু দুঁরি দুঁরি আইয়েরে যিয়ান গুস্ত যেই হল্লাল্লাই, এডে আইয়েরে লাইগ্যো। সুবহানাল্লাহ ন হইবেন না? ইন কিয়ল্লা? واعلم أن الله عزيز حكيم। আল্লাহ যে হনো এক্কান হাম গইত্যে খুব হেকমতর সহিত গরে। مولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال إني ذاهب إلى ربي سيهدين. رب هب لي من الصالحين. فبشرناه بغلام حليم. فلما بلغ معه السعي قال يا بني إني أرى في المنام يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين. وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين. وقال سيدنا رسول الله صلى الله عليه وسلم: أشد الناس بلاء الأنبياء، ثم الصالحون، ثم الأمثل فالأمثل، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলার অন্তর্গত বাহারছড়া ইউনিয়নের প্রাচীনতম দ্বীনি দরসগাহ সুলতানিয়া এমদাদুল উলুম প্রকাশ বাহারছড়া মাদ্রাসার ব্যবস্থাপনায় আসন্ন পবিত্র কোরবানির ফাজায়েল ও মাসায়েল সম্পর্কে আজিয়ার এই ওয়াজ মাহফিলত সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, ঝড় বৃষ্টি উপেক্ষা গরি, পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই দ্বীনি ঈমানি কিছু মুজাকারা গরনর ফুননর আল্লায় আঁরারে সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস কর্ণফুলী শাহমীরপুর নুরুল উলুম তজভিদুল কোরআন মাদ্রাসার সম্মানিত মুহতামিম পীরে কামিল হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরতর গুরুত্বপূর্ণ বয়ান অইয়ে। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আজিয়ার এই মাহফিলর সম্মানিত সভাপতি, অত্র মাদ্রাসার সম্মানিত নির্বাহী মুহতামিম, চট্টগ্রাম হালিশহর বাইতুস সালাম কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব, মুহিব্বে মুহতারাম, ওয়াজিবুল এহতারাম হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ আহমদ হুসাইন আজিজি সাহেব জিদা মাজদুহু সহ অত্র মাদ্রাসার সম্মানিত হযরাত আসাতেজায়ে কেরাম, তালেবানে উলুমে নবুওয়া, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ঈমানদার মুসলমান ভাই বন্ধুগণ, আঁরা প্রত্যেকেই জানি, বর্তমান চলেদ্দে মাস ইবা আরবি হিসাবে জিলকদ মাস। সামনে যিবা মাস আইবো, ইবারে হয়দে জিলহজ্জা। এই জিলহজ মাসর মইধ্যে মুসলমান অলর ঐতিহাসিক এক্কান এবাদত, যিয়ানরে আঁরা কোরবানি বলি হই। এই কোরবানি বছরে আতিক্কা একবার গরা যায় হিসাবে মানুষ অলে অনেক কোরবানির বিধিবিধান সম্পর্কে জানা ন থাহনর হারনে অনেক কিছু জানতে বা অজানতে ভুল অই যায়গই, ইয়ান স্বাভাবিক। এতল্লাই বিভিন্ন মাদারেস অলর মইধ্যে কোরবানিরে কেন্দ্র গরি এক্কান ওয়াজ মাহফিলর এন্তেজাম গরে দে। অনরারে হনো সামর হতা হইবো দে ইয়ান ন। কোরবানি ইয়ান কেনগরি গইল্লে আল্লার হাঁছে কবুল অইবো, এই জিনিস ইয়ান মানুষ অলরে জানাই দিবো। যেদিক্কিন দ্বীনি মাদারেস আছে, ইনর মইধ্যে কোরবানির সাম দিয়েরে হক আদায় গরি ন ফারিবান। নিজর সাম দিলে হক আদায় ন অদ্দে, এডে কোরবানির সাম দি কি হক আদায় অইবো? এতল্লাই মাহফিলর টার্গেট এবং উদ্দেশ্য অইয়ে দে এলমুল হাল, কোরবানি সংক্রান্ত কিছু হতাবার্তা, ফজিলতর হতা ফুনিলে বউত মানুষ যারাত্তুন আগে এইল্লা গরনর নিয়ত ন আছিল, ইতারা নুরুল্লাহ সাব হুজুরর বয়ান ফুনি, ফজিলতর হতা ফুনি, ইতারা গরিবল্লা ইচ্ছে পোষণ গরের। এইল্লা জিলহজ মাসর চান উডনর ফরে হদিন এক্সট্রা আমল আছে। এই আমল্লিন বছরে একবার দে মানুষত্তুন অনেক সময় ভুল অই যাগই। এই জিনিস্যিন এক্কা অনরারে ইয়াদ গরাই দিবল্লাই। জানন, বছরে একবার দে ভুল অনর সম্ভাবনা আছে দে, এক্কা ইয়াদ গরাই দিবল্লাই। বিভিন্ন মাদ্রাসার মইধ্যে এহন এন্তেজাম ইবা গরের। দীর্ঘ এশারর ফরত্তে এই ফইয্যন্ত অনরা হযরত নুরুল্লাহ সাব হুজুর মুদ্দাজিল্লুহুল আলীর জবানে মুবারক অনরা বয়ান শ্রবণ গরি গিয়ন, বয়ান এদ্দুর। হুজুরর বয়ানর ফর আরো নতুন গরি বয়ানর প্রয়োজন আছে বুলি আঁই মনে ন গরি। তারফরে এক্কান হতা থাইবো দে, কুরবাইন্যা মশা মাহফিল অইলে এনে 10:30টায় শেষ গরি দিয়ে ফারে নে, টানি টুনি 11:30 মান যাইন্যা ফারে নে, এক্কান এইল্লা হতা থাই যাইবো। এই জিনিস্যান ন অইবল্লাই বুলি, আঁর ভাইয়রে এইল্লা এক্কান অভিযোগত্তুন বাঁচাইবল্লাই বুলি, হনো মতে মাইক্যা মাতাইবল্লাই আঁই অনরার সামনে হাজির অই। আসলে যেদিগ্গিন জরুরি বয়ানর দরহারি হতা আছে, ইন আঁরার মুরব্বি, আঁরার উস্তাজ আল্লামা কারি নুরুল্লাহ সাব হুজুরর বয়ানর দ্বারাই যথেষ্ট অইয়ে। আল্লাহ হুজুররেও হায়াতে তৈয়বা দান গরুক। হুজুরর বয়ান আঁরা বেগ্গুনরে আমল গরি নিজর জীবন গঠন গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। হুজুর একেবারে ইব্রাহিম আলাইহিস সালামর শুরু অইতে লই, ওই হযরতে হাজেরা আলাইহাস সালাম মক্কা শরীফর ধুধু ময়দানর মইধ্যে রাহিয়েরে ইব্রাহিম আলাইহিস সালাম আই যারগই দে প্রায় শেষ গরি ফেলাইয়ে। অর্থাৎ ইব্রাহিম আলাইহিস সালামর উঅর কি কি ফরীক্ষা আইস্যে, ইন প্রায় শেষ গরি গিয়ে হুজুরে। তা আঁই যে আয়াতুন অনরার সামনে তেলাওয়াত গরি গিয়ি, এই আয়াতুনর মইধ্যে আরেক্কান ফরীক্ষার হতা ইব্রাহিম আলাইহিস সালামরে আল্লাহ গরের। সাধারণত ফরীক্ষা গরা যায় দে কিয়ল্লাই? যাত্তুন ফরীক্ষা লর ইবা সম্পর্কে ফরীক্ষকে ন জানে দে। মাদ্রাসাত শাওয়াল মাসর 7 তারিখ খুলিয়েরে 12-14 তারিখ লেহাফরা শুরু গরি মহরম মাসর শেষ ফইয্যন্ত 3 মাস উয়ান যে কিতাব ফরাইয়ে, নূমির, হেদায়েতুন নুহ, পঞ্চগঞ্জ, মুফিদুত তালিবিন, মালাবুদ্দা, বেহেশতে জেওয়ার, মিজান, এই ইন ফরাইয়েরে 3 মাসে ফোয়া হউন্না হদ্দুর উপযুক্ত অইয়ে ইয়ান উস্তাদ অলে জানিবল্লাই উগ্গা ফরীক্ষা লয়। ফরীক্ষা কিয়ল্লা লয় দে? উস্তাদ অলে আসলে জানে, কিয়ল্লা লয় দে? হন্নুয়া ফন্নাত ফারে, হন্নুয়া ন ফারে, হন্নুয়া ফাস গরিবো, ফেল গরিবো, ইন আগে অইতে জানে। তারফরে ফরীক্ষা লয় দে কিয়ল্লা? যাত্তুন ফরীক্ষা লর, যারাত্তুন, ইতারারে এক্কা গরি বুঝ দিবল্লাই। এনে ফরীক্ষা লন ছাড়া, এই তুই 1 নম্বর, তুই 2 নম্বর, তুই 3 নম্বর, এন হইলে কিয়ে ন মানিবো। আঁই ফরীক্ষা দিলে 1 নম্বর অইতাম, 3 নম্বর অই দিতে হইবো। এই উগ্গা ফরীক্ষার এন্তেজাম গরে, ইবা উগ্গা ফরীক্ষা। আল্লায়ও যুগে যুগে নবী অলত্তুন ফরীক্ষা লইয়ে, নেককার অলত্তুন ফরীক্ষা লইয়ে, ওলামায়ে কেরাম অলত্তুন ফরীক্ষা লইয়ে। কিয়ল্লা লইয়ে? ন জানে দে জানিবল্লাই ন, আল্লায় তো বেগ্গিন জানে। ফরীক্ষা লইয়ে দে কিয়ল্লাই? যারাত্তুন ফরীক্ষা লইয়ে, ইতারা ইতারার দাওয়াত মইধ্যে হতটুকু অটল থাইত্তারের ইয়ানর যাচাই গরিবো। কিয়ামত ফইয্যন্ত আনেওয়ালা মানুষ বেগ্গুনরে শিক্ষা দিবো দে, চাগই, আঁই ইব্রাহিমত্তুন কি কঠিন কঠিন ফরীক্ষা লইয়ি, ইবা কিভাবে আঁর হুকুম পালনর মইধ্যে মজবুত আছিল, তোঁয়ারাত্তু শিক্ষা অর্জন গরো। এতল্লাই আল্লায় নবী অলত্তুন কি লইয়ে? ফরীক্ষা লইয়ে। এই ফরীক্ষার উগ্গা বিষয়বস্তু অইয়ে দে, ইব্রাহিম আলাইহিস সালাম যেত্তে নাকি শুরুদি মোকাবেলা গরি গিয়ে দে বাফল্লাই, হুজুরে যিন হইয়ে উয়া। ফোয়া অইয়ে দে নবী, বাফ অইয়ে দে মুশরেক। ফোয়া অইয়ে দে বুত শেকন, বাফ অইয়ে দে বুত ফুরুষ। ফোয়া অইয়ে দে মূর্তি ভাঙইন্যা, বাফ অইয়ে দে মূর্তি বানাইয়েরে বেচইন্যা। এব্বেরে অইন ফানির নান, এক ঘরত আরো। তুই কেনগরি মোকাবেলা গরি গিয়ে? হ্যাঁ, তুই এত্তর বুড়া মানুষ, মূর্তি পূজা কিয়ল্লা গরর দে, হই ইট এক্কান লই মাথা চাই মারি গেইল্লে ন। হক্কে উবুয়ত রেআয়ত গরিয়েরে, বাফর হক ইয়ানর যথাযথভাবে বাফর সম্মান বজায় রাহিয়েরে, বাফে যেদিক্কিন হইয়্যে বেগ্গিনরে হেকমতানা জোয়াব দি শেষে বাফে আটিয়াই ন ফারি কি হদ্দে? لأرجمنك. এই ইব্রাহিম, ফাত্তর মারিগিয়ুম দে। এন হইয়ের, তই ফোয়া কি জোয়াব দিয়ে? আঁই চাই দেইক্যুম, দলা অইলে ন মারিগিয়ুম? না। বাফে হদ্দে ফাত্তর মারিগিয়ুম, ফোয়া হদ্দে سلام عليك، سأستغفر لك ربي إنه كان بي حفيا. আব্বু, অনে আঁরে ফাত্তর মাইল্লো, ইয়ানর বদলাত আঁই ইট ন মারিগিয়ুম, মেডির দলা ন মারিগিয়ুম, ডিলা-মালা ন মারিগিয়ুম, কেন গরিগিয়ুম? আঁই অনরে সালাম দির, আঁই আল্লার হাছে অনল্লাই বুলি মগফিরতর, গুনা মাফ চাইয়ুম, দোয়া গরিগিয়ুম। মগফিরত মানি হেদায়তর তৌফিকর দোয়া গরিগিয়ুম। সুবহানাল্লাহ। এই ইয়ান হাডিয়াইতে নুয়াইতে আরেক্কান ফরিক্কা অইয়্যে দে, আকিদায়ে তৌহিদরে আকায়েদে শিরিকর উঅদ্দি মানুষ অলর সামনে শিরিক ইয়ান যে বাতেল, তৌহিদ যে হক, ইয়ান মানুষর সামনে প্র্যাকটিক্যালি দেহাই দিয়ে। হডে? ওই মূর্তি মেলাত গেইয়্যে দে, ইব্রাহিম আলাইহিস সালামে ন চায় দে, বেগ্গুন মেলাত গেইয়্যে আর ইব্রাহিম আলাইহিস সালামে মূর্তি বেগ্গুন ভাঙিয়েরে, কুরইল্লান ডঁর গরি গর্দানত লটকাই রাইক্যে দে, ইন কিয়ল্লা গইজ্জে দে? বাচ্চা লন ফাতি খেলা হাইয়্যে দে ন। ইন গরনর উদ্দেশ্য অইয়্যে দে, শিরিকি আকিদা যিয়ান আছে ইয়ানরে, ইয়ান যে ভ্রান্ত, ইয়ান যে বাতেল, বুতুন যে খুদা নয়, মূর্তিউন যে হায়াতর মালিক নয়, রিজিকর মালিক নয়, উনত্তুন হনো ক্ষমতা নেই। উনে হারা ডঁর গুয়ার সামনে এদুক্কুন গুরা মারি ফেলেদ্দে খুদা, ডঁর গুয়া এক্কা ফতিবাদ উদ্দা গরি ন ফারে। ইন প্র্যাকটিক্যালি দেহাই দিয়ে দে। ইয়ান শেষ গরি বিচার গেইয়্যে দে নমরুদ্দের এডে। ইবা আরেক জালেমেরি। ইয়ান শেষ গরি নমরুদ্দের এডে বিচার গেইয়্যে, নমরুদ্দে ইব্রাহিম আলাইহিস সালামর বউত ডইল্লা চুক্তি সুলা গইত্তো চাইয়্যে, ন ফারে আর এবার অইনত ফেলাইয়্যে। ইন অনরা জানন। অইনত ফেলাই এত্তুন আল্লায় ইব্রাহিম আলাইহিস সালামরে বাঁচাইয়্যে। ইন বেগ্গিন গরি আবার ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম যারগই। যাইবার সতি আল্লায় জানাই দিয়ে দে, আর কেউ ইমান আইনতো ন, বউ ইমান আইন্যে, ভাতিজা লুত আলাইহিস সালাম ইমান আইন্যে, আর কেউ ইমান ন আনিবো। এই যাইবার সতি ইব্রাহিম আলাইহিস সালামে দোয়া গরের। কি হর? رب هب لي من الصالحين. فبشرناه بغلام حليم. ইব্রাহিম আলাইহিস সালাম আল্লার হাছে দোয়া গরের দে, আল্লাহ, আঁরে উগ্গুয়া নেককার সন্তান দান গরো। ইয়ত্তুন মানুষ অলরে শিক্ষা দেদ্দে, আল্লাত্তুন যদি সন্তান তোয়াইলে, ও আল্লাহ, আঁরে উগ্গুয়া ফোয়া দঅ। হই তোয়াইলে, ইবা লু অই যাইবো আবার। যে ট্যাবলেট বেচিবো, গাঁজা হাইবো, ধরিয়েরে মারিবো, এইল্লা অই যাইবো। এতল্লা তোয়াইবার সতি ইব্রাহিম আলাইহিস সালামর নাম তো, ও আল্লাহ, আঁরে উগ্গুয়া নেককার ফোয়া দঅ। رب هب لي من الصالحين. ও আল্লাহ, আঁরে উগ্গুয়া নেককার সন্তান দান গরো। কিয়া? মানুষ মারা যঅনর ফর আমলর হাতা বন্ধ। ইবা আর আমল গরিত ফাইত্তো ন। কিন্তু তিন প্রকারর জিনিস দুনিয়ার মইধ্যে রাই গেলে সদকায়ে জারিয়ার সওয়াব কবরর মইধ্যে জারি থাইবো। এত্তু এক্কান অইয়্যে দে, ولد صالح يدعو له. উগ্গুয়া নেককার সন্তান দুনিয়াত রাহি গেইয়্যে, যিবায় বাফল্লাই দোয়া গরের, মাল্লাই দোয়া গরের, এই দোয়াইন কবরর মইধ্যে সদকায়ে জারিয়া হিসাবে ফোঁছাত থাইবো। সুবহানাল্লাহ। এতল্লা ইব্রাহিম আলাইহিস সালামে যেভাবে দোয়া গইজ্জে, আঁরাত্তুন এভাবে দোয়া গরা ফরিবো। ইসলামে কি হইয়্যে দে? رب هب لي من الصالحين. সাথে সাথে আল্লায় দোয়া কবুল গরিয়েরে জোয়াব দিয়ে। فبشرناه بغلام حليم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার হাছে দোয়া গইজ্জে, কি তোয়াইয়্যে দে? ফোয়া। ইব্রাহিম আলাইহিস সালাম আল্লার হাছে কি তোয়াইয়্যে দে? নেককার সন্তান তোয়াইয়্যে। হাত্তুন? ইকে নূহ আলাইহিস সালামর মাজার ন আছিল? আদম আলাইহিস সালামর মাজার ন আছিল? এডে গেইয়ে না? হাত ধুয়াইয়ে দে। এই, ইয়ান শিক্ষা দের দে। ওয়া, সন্তান ন অর। অডে যাইয়েরে গদাল মাছর সুন গুস্ত হদিন কিয়ল্লা মহঙ্গা গুস্ত এডে ছিঁড়র গই হসে। এনে হাবর দে ইবা ভিন্ন হতা। এই নিয়তে কা হাবর, ইয়া, ইবারে গুস্ত এক্কা হাবাইলে আঁত্তু উগ্গা ফোয়া অইবো। ইন কি? বউত কি আছে দে ফেট লাগাই দে বলে, ডলি বলে, জাডা আনা। ইন ন গরি কি আনা নাই? ইন ঠিক ন, আক্কল। ইমান নানত তো শেষ অই যাইবো। ইব্রাহিম আলাইহিস সালামে খুঁইজ্জে দে হাত্তু? আল্লায় সন্তানর সুসংবাদ দে দিবা, হইল্লা সন্তান? فبشرناه بغلام حليم. ও ইব্রাহিম, তুঁই আঁত্তুন নেককার সন্তান তুয়াইয়ো, আঁই তুঁয়ারে ধৈর্যশীল উগ্গুয়া সন্তানর সুসংবাদ দিলাম। যেই টাইমত ইব্রাহিম আলাইহিস সালাম আল্লার হাঁছে সন্তানর লাই প্রার্থনা গরের, দোয়া গরের, এত্তে ইব্রাহিম আলাইহিস সালামর বয়স অইয়ে দে 86 অথবা 87। এ বয়সত যাই আল্লার হাঁছে দোয়া গরের। আল্লায় সন্তান দিতো চাইলে আর বয়স ন লার। ন দিতো চাইলে 32 বছরকিয়া জোয়ান ইতারেও ন দের। দিতো চাইলে 75 বছরকিয়া বুড়া ইবারেও দিবো। ইন দঅন ন দঅনর মালিক হন? ও ইব্রাহিম, আঁই তুঁয়ার দোয়া কবুল গরি, তুঁয়ার উগ্গুয়া ধৈর্যশীল সন্তানর সুসংবাদ দি। এডে بغلام حليم কিয়ল্লা হইয়ে, ইন্দি ইশারা ফা যার দে, সন্তান ইবা আল্লার হুকুম ফালনর মইধ্যে বেশি ধৈর্য ধারণ গরিবো। সুবহানাল্লাহ। ফাইয়ে দে ইয়ান তো ফরীক্ষা ন, ইয়ান নিয়ামত। সন্তান ফাইয়ে দে ইয়ান অইয়ে দে নিয়ামত। এবার ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামত্তুন ফরীক্ষা লর। কিয়র ফরীক্ষা? নিজর জানরে নমরুদর আগুনত বিসর্জন দিবল্লাই জানর ফরীক্ষা দিলা। গোল্ডেন প্লাস ফাইয়েরে ফাঁস গইল্লা। নিজর সম্পদরে মেহমানদারিত বিলীন গরি দি, মানুষ অলরে হানা ফিনা হাবাই, মালর ফরীক্ষা দি এডেও ফাঁস গইল্লা। জানর ফরীক্ষাও শেষ অইয়ে, মালর ফরীক্ষাও শেষ অইয়ে। এহন মানুষর প্রিয় জিনিসত আরেক্কান জিনিস আছে, ইয়ান অইয়ে দে সন্তান। তাও যদি আবার বৃদ্ধ অবস্থাত অইলে বেশি প্রিয় ন অইবো না? বুড়া হালে ফাইয়ে দে সন্তান, আল্লাত্তুন খুঁজিয়েরে লইয়ে দে, শুধুমাত্র উগ্গুয়া সন্তান। ইবারে যেত্তে নাকি আল্লায় স্বপ্নর মাধ্যমে ইব্রাহিম আলাইহিস সালামরে হঅদ্দে, ও ইব্রাহিম, তুঁয়ার প্রিয় জিনিস আমার রাস্তার মইধ্যে তুঁই কোরবানি গরো। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম প্রথমে কিছু উট কোরবানি গরি গিয়ে, ইন লম্বা হতা, শেষে হবর ফাদ্দে, ঠার ফাদ্দে, আল্লায় ইসমাইলরে কোরবানির লাই চাদ্দে। তহন হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, যেত্তে ইসমাইল আলাইহিস সালাম ইব্রাহিম আলাইহিস সালামর ফোঁয়ারে চলাফিরা গরিত্তারে দে এতর অইয়ে, তহন ইব্রাহিম আলাইহিস সালামে স্বপ্নত দেইয়েরে নিজর সন্তানরে আইয়েরে নিজর স্বপ্নর হতান আগদি সন্তানর হাঁছে বর্ণনা গরের। فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. ইব্রাহিম আলাইহিস সালামে স্বপ্নত দেইক্যে দে নিজর সন্তান ইসমাইল আলাইহিস সালামরে জবাই গরের। أذبحك, জবাই গরের দে ইয়ান দেইক্যে দে, জবাই গরি ফেলাইয়ে দে ইয়ান ন দেহে, ذبحتك ন। میں نے تجھے ذبح کر ڈالا, এন ন। میں تجھے ذبح کر رہا ہوں, আমি তোমাকে জবাই করতেছি, দেইক্যে দে এদ্দুর। জরাই ফেলাইয়ে দে ইয়ান ন দেহে। তো দেহনর ফরে ইব্রাহিম আলাইহিস সালাম ইসমাইল আলাইহিস সালামর হাঁছে আইস্যে। আইয়েরে কি হঅর? ও ফুত, يا بني, اے میرے پیارے ننھا سا لڑکا, ও আঁর আদরগিয়া সুয়াইগ্গিয়া উগ্গুয়া ফোয়া, إني أرى في المنام, আঁই স্বপ্নর মইধ্যে দেইক্যি, أني أذبحك, তোঁয়ারে আঁই জবাই গরির। فانظر ماذا ترى, তোঁয়ার মতামত্তান জানো, তোঁয়ার মতামত্তান জানো। এ হতা যদি এ যুগত হনো বাফে ফোয়ারে হয়, ওডা ফুতুইন্যা, কে? আঁই ওডা হালিয়া রাতিয়া স্বপ্নত দেক্কি দে তরে জ্বর। তো ফোয়া কি হইবো দে, লুঙ্গি ঠিক আছিল নি তর? আঁরে জ্বর। আঁই যে কি দুনিয়াদারি গরি, যে বিয়া ন গরি। তুই না বিয়াগিন গরি গিয়স। স্বপ্ন উল্টো অইবো দে হালা, নইলে কে আঁই তরে জ্বরাই দি। এন ন কইবো? কিন্তু হযরতে ইসমাইল আলাইহিস সালামে কি জোয়াব দের? قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. فلما أسلما وتله للجبين وناديناه أن يا إبراهيم. হযরতে ইসমাইল আলাইহিস সালাম বাফরে কি সুন্দর হতা হর, يا أبت افعل ما تؤمر। ও আব্বাজান, অন অইলেন দে আল্লার পয়গাম্বর, অনর স্বপ্ন ইয়ান সাধারণ স্বপ্ন নয়, ইয়ান ওহী। অতএব অনে যেভাবে দেইক্কন এভাবে বাস্তবায়ন গরন। ستجدني إن شاء الله صابرا নয়, إن شاء الله من الصابرين। ইসমাইল আলাইহিস সালামর প্রত্যেকটা হতার মধ্যে আদব ঝরি ঝরি ফরের। ستجدني إن شاء الله صابرا। আঁরে অনে ধৈর্য ধারণ গরইন্যা ফাইবান, এন ন হঅ। সবর গরইন্যা আঁই একজন নয় আব্বু, আরো বউত আল্লার রাস্তার মধ্যে এইল্যা কোরবান অইবল্লা সবর গরিগিয়ে, ইতারার ভিতরে আঁরে ফাইবান। শনি আদব ফারে হয়। তাহলে ইকবালে হদ্দে, یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ কিরে, ইসমাইল তো জোয়াব ইন দিবল্লাই, শিখিবল্লা হনো মাদ্রাসাত ন যায়, প্রতিষ্ঠানত ন যায়, মক্তবত ন যায়, শিক্কে হদ্দুর? নজরে শিক্কে দে। অক্কল জিনিস কিতাবে ন শিকে, হদিন জিনিস নজরর দ্বারা শিকে। মাইনষে হয় দে, চোখ খারাপ হয় দে মাইনষে, বদনজর ফরিগিয়ে হয় দে। তো বদনজরে হাম গইল্লে নেক নজরে কা হাম ন গইত্তো? বদনজরে হাম গইল্লে জারা ফুয়া গরা ফরের দে নয় নে, ফুয়ার ফুরা ফরের, জারা ফুরা গরা ফরের, ফানি ফরা লাগের। ইন লাগের দে বদনজর ফইল্লে। তো বদনজর ইবা যদি হাজ গরের দে অয়, তো আল্লাহওয়ালা অলর নেক নজরে কা হাজ ন গইত্তো? হযরতে ইসমাইল আলাইহিস সালাম ইন শিখিবেরে জোয়াব দিয়ে দে নয়, ইন অইয়ে দে পয়গাম্বরি পরওয়ারিশ পালন, লালন পালনর মাধ্যমে। বাফ অইয়ে দে খলিলুল্লাহ, সন্তান অইয়ে দে জবিহুল্লাহ। আল্লাহ পাক পরওয়ারদেগারে আলম ইসমাইল আলাইহিস সালামরে অটোমেটিক ইন ইব্রাহিম আলাইহিস সালামর নজরর হারনে শিখাই দিয়ে, জানাই দিয়ে দে। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হযরতে ইব্রাহিম আলাইহিস সালাম জবাই গরিবল্লাই প্রস্তুত, ইসমাইল আলাইহিস সালাম জবে অইবল্লাই প্রস্তুত, দুনুজনর প্রস্তুতি সমান। এইল্যা নয় আবার ইব্রাহিম আলাইহিস সালামে জরার দে, ইবা জরাইন্যা দে, ইবা যেদ্দুর প্রস্তুতি লইয়ে, ইসমাইল জবে অই যায়, জবে অওয়া ফরের দে, ইবা এক্কা প্রস্তুতি হম এন ন। দুনু এক সিগাত থইয়ে দে, فلما أسلما، ابراہیم جس طرح ذبح کرنے کے لیے تیار ہوا، اسی طرح اسماعیل ذبح ہونے کے لیے تیار ہوا۔ বাফে যেভাবে জবাই গরিবল্লা প্রস্তুত, সন্তান এভাবে জবাই অইবল্লা প্রস্তুত। তো ইন হঅনর দ্বারা লাভ কি? অনরারে হঅনত ফজিলত কি? ইন ফুনিয়েরে সুবহানাল্লাহ হল্লা লাভ নয়। ইন প্রত্যেক শব্দ মানুষরে জীবন গড়ার, জীবন সাজার দিক নির্দেশনা দেদ্দে। কি হদ্দে? আল্লার হুকুম ফাইয়ে দে ইব্রাহিম আলাইহিস সালাম নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অইয়ে। আল্লার হুকুম ইয়ান বড়। হবরদার চাইয়ো, ফুয়াউনর হতা ধরি আল্লার হুকুম লঙ্ঘন ন গরিয়ো, এন হদ্দে। কিরে উয়া, তোঁয়ার বিয়ার মইধ্যে এনগরি গান চলদ্দে, এডে মাদ্রাসাত যানর ফুয়া ঘুম যাই ন ফারের, ফোঁয়াইত্তু উডি ফারাও নেই ন ফারের। তুঁই এত বড় আশেকে রসুল বুলি হঅর, মিছিলত টিছিলত দেহা যায়, হ্যাঁ? ইন ক্যা গইল্লে, হইলে তুই কি হইবে দে? হদ্দে আঁর ফুয়া গুরা অইবল্লাই ন ফারি দে। এই ইয়ান ন হইবল্লাই, আল্লার হুকুম ইয়ান হত বড়, আল্লার হুকুমর বড়ত্ব জিনিস ইয়ান ইব্রাহিম আলাইহিস সালামত্তুন শিখো গই, নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অই গিয়ে আল্লার হুকুমর সামনে। সুবহানাল্লাহ। আরেক্কান, এই যে জবাই গরের, সন্তানর বিনিময়ে আল্লায় বেহেশতত্তুন দুম্বা আনিয়েরে জন্তুর জবাইর মইধ্যে ইয়ান প্রচলন অইয়ে। তো জন্তু জবাই গরি কুরবানি গরি দে কিয়ল্লাই? হদ্দে আঁর ভিতরে হদিন পশুত্তামি আছে। সবলে দুর্বল ফাইলে মাত্র হামলা। ইরুন ইতারে মারর কা, ইতে দুর্বল কা? ইতার অপরাধ দুর্বল দিয়া। এই নিজর ভিতর যে এক্কান পশুত্তামি আছে, পশুত্তামি ইয়ানরে জবাই গরো। জন্তু জবাই গরিবার আগে, পশু জবাই গরিবার আগে, নিজর ভিতরর পশুত্তামি যিন আছে, ইন বাদ দঅ। হযরতে ইব্রাহিম আলাইহিস সালাম সন্তানত্তুন ফুসার কা লইল, কিরে উয়া, নবী হয় দে হারে, আল্লায় যিয়ান অর্ডার গরি গিয়ে, অর্ডার ইয়ান বাস্তবায়ন গরিবো দে না? আবার ইসমাইলত্তুন ফুসার কা লইল, তার মানে এন নয়, ইসমাইলে না গরিলে ইব্রাহিম আলাইহিস সালাম আল্লার হুকুম ন মাইনতো, এন নয়। কিয়া? ইসমাইলে না ন গরিবো দে ইয়ান বিগুলামিন হালিমর মইধ্যে ইশারা ফাইয়ে। ইবা ধৈর্য ধারণ গরিবো, আঁর হুকুম মানিবল্লাই ইবা অনেক বড় ধৈর্যশীল অইবো, ধৈর্যশীলতার পরিচয় দিবো। এতাল্লাই এক ঢাহদি বাফর ফরীক্ষা চলের, জবাই গরের নি, আরেক ঢাহদি ইসমাইল ফোয়ার ফরীক্ষা চলের, জবাই অর নি, এক ঢাহদি খলিলুল্লাহর ফরীক্ষা, আরেক ঢাহদি জবিহুল্লাহর ফরীক্ষা। কিয়া? হদ্দে জবিহুল্লাহরও ফরীক্ষা লইয়েরে যদি ধৈর্যশীলতার পরিচয়ের মাধ্যমে আমি আল্লায় কিয়ামত পর্যন্ত সমস্ত মানুষ বেগ্গুনর হেদায়তল্লাই নবুয়তর সর্বশেষ চেরাগ যিয়ান আঁই বাইর গরিয়ুম, তুইল্লুম, দুনিয়াত ফাটাইয়ুম, ইয়ান অইবো দে ইসমাইল পয়গম্বরর বংশত্তুন। সুবহানাল্লাহ। এতাল্লাই ইব্রাহিম আলাইহিস সালাম যাইয়েরে নিজর সন্তানত্তুন ফুসার লয়। বাপ ফুত দুনোজন রেডি। যাইয়েরে এনগরি ফুসার দে, ছুরি দিয়েরে। ফঁতত যাইবার সতি তিন জাগার মইধ্যে শতানে বাধা দিয়ে। হ জাগাত? শতানে হদ্দে বলে, "এই ইসমাইল, ন যাইস, ন যাইস। তোর বাফে তোরে লই যাইয়েরে জরাই দিবো।" ইসমাইল সালাম তো ফাত্তর মারি দিয়ে। এই ফাত্তর কিয়ামত পর্যন্ত আল্লাহ ইসমাইলর মাইরগে দে ফাত্তর কিয়ামত পর্যন্ত আজি অলর মাধ্যমে ইয়ো মারাত দিয়া। তিনো জাগাত। ও চঅ, ইসলাম ইবা হইল্লা উগ্গুয়া, ইসলাম সইত্য দে ইয়ান। এডে হনো প্রকারর সন্দেহ আছে না, চঅ চাই? হঁত্তে ইসমাইল আলাইহিস সালাম অদ্দে হাজারা আলাইহিস সালামরে ইব্রাহিম আলাইহিস সালামে বনবাস দিয়েছিল দে। হঁত্তে এডে ফানিত লাগাইয়ে দে, এডে দুঁর গিয়ে দে, দুঁরানি ইয়ান অদ্দে সইর মাঝখানে স্থান নির্ণয় গরি দিয়ে দে, সবুজ বাত্তি টাত্তি দিয়ে, সৌদি আরব যারা গেইয়্যোন দেইক্যোন। এনে এনে আঁড়িত ফারিবে, কিন্তু জাগা এক্কানত আইলে মাত্র ইয়ে দুঁরা ফরের। হদুন আছে দে দুঁরি ন ফাইল্লে তে এনে এনে গরের। ইয়ে হ বছর আগে দুঁর গেইল দে, ইয়ান অদ্দে বাকি রাই দিয়ে। দেইক্যো নি? হ বছর আগে। কিয়ামত ফইজ্জন্ত হাজি অলর মাইধ্যমে ওই তিন জাগার ফাত্তরউন আল্লায় বহাল রাই দিয়ে। বাফে জবাই গরিবল্লা প্রস্তুত, সন্তান জবে অইবল্লা প্রস্তুত। বাফে যেত্তে নাকি সন্তানরে জমিনর মইধ্যে শুয়াইয়ে, সন্তানে বাফর হাঁছে কিছু আবেদন গরের। আপত্তি গরেদ্দে নয়, আবেদন গরেদ্দে। কি হঅর আব্বাজান? অনে আঁরে জবাই গরিবেন? ইনশাআল্লাহ আঁইও জবাই অইবল্লা প্রস্তুত আছি। আঁরা বাপ ফুতে নাই ইয়ত। আঁই জবাই অইবার আগে অনর হাঁছে হয়েক্কান আবদার গরির সন্তান হিসাবে। 1 নম্বর আবদার অইয়্যে দে আব্বাজান, আঁরে যেঁত্তে অনে জবাই গরিবল্লাই জমিনর মইধ্যে শুয়াইবান, আঁর চেহেরান এম্মিক্কা তাহে ফান, ফিট্টান উঅর মিক্কা তাহে ফান, এভাবে উঁইতত শুয়াইয়েরে আঁরে জবাই গরিবান। কিয়া? অনে যদি আঁরে জবাই গরন, চেহেরা যদি আসমান উজু তাহে, অনে এভাবে নুরিয়েরে যদি আঁরে জবাই গরন, অনর চেহেরার লাই আঁর চেহেরা যদি ধাক্কা হায়, আতিক্কা সন্তানর মুহাব্বত, বুড়া হালে ফাইয়্যন দে সন্তানর মুহাব্বত যদি এরে আল্লার মুহাব্বতত্তুন বারা হঠাৎ বাড়িয়েরে আল্লার হুকুম ফালন গরিত ন ফারন, এতাল্লাই আঁই অনর হাঁছে প্রথম নম্বর আবেদন অইয়্যে দে, আঁর শরীল্লান চেহেরান এম্মিক্কা দি, ফিট্টান উঅর মিক্কা দি আঁরে জমিনত ফেলাইবা। দেইক্যো নি? 2 নম্বর, আঁর আত ঠেং ভালোভাবে বাঁধি ফেলাইবেন। কিয়া? উগ্গুয়া মানুষর জান বাইর অইবার সতি অনেক হষ্ট অয়, আত ঠেং লারি গিয়ুম। আতিক্কা যদি অনর গাত মইধ্যে লারানিত আঁর আত ফরি গিয়ে অথবা ঠেং বাজি গিয়ই, কিয়ামতর ময়দানত আমি ইসমাইলরে আল্লায় যদি বেয়াদব অলর কাতারত দাঁড় গরাই, আল্লার আদালতর মইধ্যে আঁই কি জবাব দিয়ুম? আব্বাজান, আঁই বেয়াদব অইতাম ন চাইর, আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইবেন। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ ও দুনিয়ার জগতর সন্তান অল, বাপ হারে হয় দে জিনিস ইয়ান ইয়ত্তুন বুঝো না। যেই বাফে সন্তানরে জবাই গরিবল্লাই লই গেইয়্যে, এই টাইমত ফইয্যন্ত সন্তানত্তুন বাফল্লা বেয়াদবি গরনর অধিকার নাই। যেই টাইমর মইধ্যে বাফে সন্তানরে জবাই গরি দের, এই টাইমত ফইয্যন্ত ফুয়ায় হঅদ্দে, আব্বাজান, আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইয়ন, যাতে গরি আত ঠেং লারানির মইধ্যে অনর গাত যাইয়েরে ঠেং ন বাজে, আঁই যেন বেয়াদব অলত্তুন ন অই, অনে আঁর আত ঠেঙ্গিন ভালা গরি বাঁধি ফেলাইয়ন। সুবহানাল্লাহ। দেইক্যন নি? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ছুরি লইয়েরে ফুছার, ছুরিয়ে হাডে দে নাকি আল্লার হুকুম অইলে হাডে দে? ন মাতর কা? অইনে ফুরাই দে নাকি আল্লায় অর্ডার গইল্লে ফুরে দে? অইনে যদি ফুরাইতো, ফুরিবার ক্ষমতা যদি অইনত্তুন থাইতো, ইব্রাহিম আলাইহিস সালামরে এমন অগ্নিকুণ্ডকর মইধ্যে নমরুদে ফেলাইয়্যে দে। জিবরাইল আলাইহিস সালাম যাইয়েরে হঅদ্দে, ও ইব্রাহিম, এইল্লা অইনর মইধ্যে বই থাইবা নে, আঁর হাঁছে এক্কা সাহাইয্য চঅ না। ইব্রাহিম আলাইহিস সালামে হঅদ্দে, তুঁই হন? হঅদ্দে, আঁই সৈয়দুল মালাইকা, আঁই এডে অইনত আছি দে ইয়ান আঁর মালিকে জানে নে? হঅদ্দে, জানে তো। দেহের নে? দেহের তো। Get out. ফুরাই গিয়ে। তুঁই হন? তোঁয়াত্তু হন সাহাইয্য চাইদ্দে? যঅ। কি সৈয়দুল মালাইকা? আঁই এডে আগুনত আছি দে ইয়ান আঁর রবে, আঁর আল্লায় জানে না? জানে। দেহের নে? দেহের। অসুবিধা নাই। আশেক হয় দে আরে। আল্লাহ। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ছুরি দিয়েরে এন ভাবে ফুছার, যেঁত্তে ফুছা আরম্ভ গরি গিয়ে, আরশে আজিমর মইধ্যে ফেরেশতা অলে বলে আল্লাল্লা হতা হঅর, ও আল্লাহ, ইন কি দেহর? দুনিয়ার মইধ্যে ইয়ান কি চালু অই যারগই? বাফে কেনে সন্তান জবাই গরিবো? ও আল্লাহ, ইন কেন অইবো, কেন অইবো? আল্লাহ হঅদ্দে, ন মাতিস, আঁর উদ্দেশ্য অইয়্যে দে জবাই গরি ফেলন নয়, আঁর উদ্দেশ্য অইয়্যে দে তামাম পৃথিবীরে জানাই দঅন, ইব্রাহিম যেভাবে আঁর হুকুম ফালন গরিবল্লাই নিজর সন্তান জবাই গরিবল্লা প্রস্তুত অই গেইয়্যে, আঁর হুকুম ফালন গরিবল্লাই নিজর জান দিবল্লা প্রস্তুত অই গেইয়্যে নমরুদ্যার অগ্নিকুণ্ডগত, আমি আল্লার হুকুম ফালন গরিবল্লাই ঘরবাড়ি দেশ বেগ্গিন ছাড়িয়েরে হিজরত গরি আইগিয়ই, ইন বেগ্গিন কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত মানুষ বেগ্গুনরে শিক্ষা দিবল্লাই আল্লার হুকুমর সামনে তামাম পৃথিবীরে বৃদ্ধাঙ্গুলি প্রদর্শন গর। এন ন হইয়ো। হুজুর জানি, আরাম দে জানি, কেন গরি গিয়ো? ফুতরাল্লাই ন ফারি দে। এন ন হইয়ো। কি ফুতরা? ফুয়া মাইজ্জা অল্লাই ন ফারি দে, এন ন হইয়ো। যেত্তে নাকি ইব্রাহিম আলাইহিস সালাম ইসমাইল আলাইহিস সালামরে জবাই গরিবল্লাই ছুরি ফুছার, আল্লাহ পাক পরওয়ারদেগারে আলম বেহেশতত্তুন উগ্গুয়া দুম্বা ফাটাইয়্যে। ইবা হন দুম্বা? ইমামে কুরতুবী রহমতুল্লাহ আলাইহি হঅদ্দে, فقبل الله الكبش الذي ذبحه هابيل। ওই আদম আলাইহিস সালাতু ওয়াস সালামর সন্তান হাবিলে আল্লার রাস্তাত কুরবানি দিল দে দুম্বা যিবা আছিল, ইবা আল্লায় কবুল গরিগিল দে। এই দুম্বা ইবারে আল্লাহ পাকে ইসমাইলর জাগাত মইধ্যে আনিয়েরে কিয়ামত ফইজ্জন্ত মানুষ বেগ্গুনল্লাই সন্তান জবাই গরা ন ফরিবো। উগ্গুয়া দুম্বা, উগ্গুয়া ছাগল, উগ্গুয়া গরু, উগ্গুয়া মইষ অইলেও জবাই গরি এ হতার প্রমাণ তামাম পৃথিবীরে দঅ। আল্লার হুকুম ফালনার্থে আঁরা সমস্ত মুসলমান বেগ্গুন বদ্ধপরিকর, এই জিনিস্সান তামাম পৃথিবীয়ে জানো। এতাল্লাই এই সিস্টেম ইবা ইয়ত্তুন ফরিবর্তন অই গিয়ে। وناديناه أن يا إبراهيم। ইব্রাহিম আলাইহিস সালামরে ডাক মাইরগি। قد صدقت الرؤيا। ও পয়গম্বর ইব্রাহিম, যেদিগ্গিন বিষয় আঁই তোঁয়াত্তুন ফরীক্ষা লইলাম, বেগ্গিনর মইধ্যে শত ফিসদ, 100%, শতে শত পার্সেন্ট তুঁই কামিয়াব অইয়্যো, সফলতা অর্জন গরি গিয়ো। ইয়র মইধ্যে স্বপ্ন যিয়ান তোঁয়ারে দেহাইলাম, ফরিপূর্ণ সইত্য গরিয়েরে দেহাইয়্যো। আঁর উদ্দেশ্য অইয়্যে দে ইসমাইলরে জবাই গরন নয়। قد صدقت الرؤيا إنا كذلك نجزي المحسنين إن هذا لهو البلاء المبين وفديناه بذبح عظيم। আল্লাহ ইব্রাহিম আলাইহিস সালামরে তাই ইসমাইলরে জবাই গরাইতে চাইয়্যে দে কিয়ল্লা? ইব্রাহিম আলাইহিস সালাম এক সময় আল্লাহত্তুন প্রশ্ন গরের দে, رب أرني كيف تحيي الموتى। আল্লাহ, মরা কেনগরি জিয়াঁতা গরো ইয়ান এক্কা আঁরে দেহঅ। ইব্রাহিম আলাইহিস সালামে হঅদ্দে। তা আল্লাহ হঅদ্দে, أولم تؤمن؟ ইয়ান তুঁই ন মানো? بلى, কেনে ন মাইন্যাম? لكن ليطمئن قلبي। আঁর অন্তররে এক্কা সান্ত্বনা দিবল্লাই। আল্লাহ হঅদ্দে, فخذ أربعة من الطير। চাইর প্রকারর ফাইক লঅ। فصرهن إليك، ثم اجعل على كل جبل منهن جزءا، ثم ادعهن يأتينك سعيا। চাইরগো ফাইক লইয়েরে, উন জরাই, কুডি ছিরি, উন মিয়াই ফেলাইবা, মিয়াইয়েরে, ইন আবার ফইত্যেক্কান টুরা এক এক ফাআরর মইধ্যে রাইবা, রাইয়েরে, উনরে আবার ডাইবা, হল্লা উন এক্কান দি রাইক্যে। চাইরগো হল্লা চাইর জাগাত রাইক্যে। ইয়ত বই এবার ডাক মাইরগে। ওই টুরা কিয়ার ঠেং অইয়্যে দে উত্তরর বিলত, ঠেং আরেক্কান দইনর বিলত। এত্তু দুঁরি দুঁরি আইয়েরে যিয়ান গুস্ত যেই হল্লাল্লাই, এডে আইয়েরে লাইগ্যো। সুবহানাল্লাহ ন হইবে না? ইন কিয়ল্লা? واعلم أن الله عزيز حكيم। আল্লাহ যে হনো এক্কান হাম গইত্যে খুব হেকমতর সহিত গরে। এই হাকিমর তফসিরত, তফসিরে আজিজির মইধ্যে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ লেহের দে, হঅদ্দে এডে হেকমত কি? হঅদ্দে হেকমত অইয়্যে দে ইব্রাহিম আলাইহিস সালাম আল্লাহত্তুন ফুছার লদ্দে, أرني كيف تحيي الموتى, আঁরে এক্কা দেহঅ, মরা কেনগরি জিয়াঁতা গরে। আল্লাহ হঅদ্দে এদ্দিন আঁই তরে হইয়্যুম দে তোঁয়াত্তুন আঁরে দেহা ফরিবো দে জিয়াঁতা কেনগরি মারে। তুঁই আঁত্তু প্রশ্ন গরি গিয়ো দে, أرني كيف تحيي الموتى। আঁই তোঁয়ারে হইয়্যুম দে, أرني كيف تميت الأحياء। জিয়াঁতা কেনগরি মারে ইয়ান এক্কা আঁরে দেহঅ। হেকমত মানি ইয়ান। কিন্তু ইব্রাহিম আলাইহিস সালাম আল্লাহর সমস্ত ইমতিহান এবং ফরীক্ষার মইধ্যে যথাযথভাবে সফলতা অর্জন গরিবো। এতাল্লাই কোরবানি সম্পর্কে আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সাহাবায়ে কেরাম অলে যেত্তে ফুছার লইয়ে, কি হইয়ে? সুন্নাতু আবিকুম ইব্রাহিম। ইয়ান ইব্রাহিম আলাইহিস সালামর তরিকা, ইয়ান অইয়ে দে নিয়ম হিসাবে সুন্নত, আবার শরয়ী হুকুম হিসাবে ওয়াজিব। ওয়াজিব। ইয়ান যারাত্তুন সামর্থ্য আছে, ফুরা বছর টিয়া মালটা সম্পদ থাআ ন ফরে, শুধু 3 দিন, 10 তারিখ, 11 তারিখ, 12 তারিখ, বেইল ডুবনর আগ ফইয্যন্ত। এই 3 দিন ইয়ানর ভিতর যারাত্তুন নেসাব সমপরিমাণ 52.5 তোলা রূপা বা তার সমপরিমাণ নগদ অর্থ থাহে, ইবার উঅর এক ভাগ অথবা উগ্গুয়া ছঅল কোরবানি গরন্নান হামাহাই ওয়াজিব, বাধ্যতামূলক। তই ইন গইল্লে লাভ কি? হুজুরে হইয়ে, প্রত্যেক জন্তুর কেশর পরিমাণ সওয়াব। ইয়ানর এক অর্থ অইয়ে দে যেদিন কেশ আছে এদিন সওয়াব, আর এক্কান অর্থ অইয়ে দে কেশর পরিমাণ সওয়াব মানে সওয়াবর হনো হিসাব নাই। কেশ ইন যেন গনা ন যায়, সওয়াব দিবো দে ইনও গনা ন যায়। কসরত বেশ বুঝাইয়ে দে। মাইনষরে মাইনষে এন ন হয়? ও বাজি, তুই আঁর যে উপকার গইজ্জস, আঁর মাথার চুল যেদিন আছে এদিন অইয়ার তো। এহন ইতে টুপিও লইয়েরে চার দে, মাথার চুল এক্কান নাই, তালু ফুরা। ইতে মহা গুস্সা। তুই জানলা দোয়া না, হা কি? তোরতো মাথার চুল যেদিন আছে এদিন অইয়ার তো, যে তোরতো তো চুল এক্কান নাই। তুই নই তো ওরফন বইতে অইলে হয় দোয়া। হনো এক্কান জিনিস বেশ বুঝাইবল্লা হয় দে। মাথার চুল কি হনে গনিত ফারের নে? তই দে ইন যেন গনা ন যায়, ইয়ানর অর্থ অইয়ে দে অগণিয়ত তরে হায়াত দোক, এন হয় দে। অগণিয়ত হায়াত মানে হায়াত তো গনা, আর তার মানে বেশ হায়াত দোক তরে, এন হয় দে। ইয়ো বিকুল্লি শাআরাতিন হাসানা, এক অর্থ অইয়ে দে জন্তু যিবা কি কুরবানি গরের, ইবার প্রতিটি পশমর বিনিময়ে সওয়াব। আরেক অর্থ অইয়ে দে পশম যেন গনা ন যায়, কুরবানির সওয়াব আল্লায় এন ভাবে দিবো দে ইন গনা ন যায়। এতল্লাই বেগ্গুনে কুরবানি গরিবার আগদি এক নম্বরর মইধ্যে নিয়ত ঠিক গরো। কিয়ল্লা গরো? এহন আল্লারে রাজি গরিবার, আল্লাল্লাই গরি তো কুরবানি। গোস্ত হাইয়ে দে আঁই অদ্দক আর অদ্দক ফিরিজত, রক্ত হাইয়ে দে মেডিয়ে, চামা গিয়ে মাদ্রাসাত, আড্ডি গিয়ে গাছর উঅর। আল্লাহ কি ফাইয়ে? لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. আল্লাহ হদ্দে, ও বন্দা, তুঁই কুরবানি গরিগিয়ো দে আঁল্লাই, কুরবানি ইবার জন্তুর জিনিস ইন চঅ চাই, ফইলা চামড়া মাদ্রাসাত, গোস্ত তিন ভাগ গরি এক ভাগ নিজে রাইক্যো, আর এক ভাগ আত্মীয় স্বজন, আর এক ভাগ ফরফু গরা। আড্ডি কিছু নলা হিসাবে রাহিয়েরে হঅর হাইয়েরে ফেলাই দিয়ো, কিছু কুত্তা লই গিয়ো, কিছু ফোয়া হটহটি বিয়ারি দি ফেলাইয়ে। আর দাঁতর মাড়ি টাড়ি যিন আছে গাছর গুড়াত, হ্যাঁ? রশি, ইয়ানো মাদ্রাসাত দি ফেলাইয়ে, চামর ফোঁয়ারে বাঁধিয়েরে, হ্যাঁ? বারাল, ইনো গরিব মাইনষরে দি ফেলাইয়ে। তো আল্লাহ হদ্দে বন্দা, উগ্গুয়া জন্তু যেদিক্কিন জিনিস দে, বেগ্গিন তো তুই ওরে বার রাখি দি ফেলাইয়ে, তা আঁরাল্লা কি রাইক্যো? তা আল্লাহ হদ্দে, لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. ও বন্দা, তুঁই কুরবানি গইজ্জো দে ইবার গোস্ত আঁর এডে ন আইবো, রক্ত আঁর এডে ন আইবো, তা আঁই কি চাইদ্দে? কিয়ল্লাই কুরবানি ইয়ান গরিগিয়োস, তোর নিয়ত্তান চাইদ্দে। তো কিয়ল্লা গরিগি না, আঁরা মাঝে মধ্যে ফকাশ গরি দি। দোয়ানত বইস্যি দে, অমুক গরু টরু লইয়্যিস না? ন ফারি, ওডা মিলাই ন ফারি। দাঁত মিলিলে গরু ন মিলের, গরু মিলিলে দাঁত ন মিলের, কেন গইত্তাম টান ন ফারি। মলই অলে এক গজা হয় দে, দাঁত টাত বলে নাই, 2 বছর অওয়া ফরিবো। এহন ফারামর গরু বেগ্গুন 1.5 বছরে 2 লাখ টিক্কা গিয়ে, বেদি নঅর। ই মলই অলর জ্বালা হডে যাইবার ন ফারে, মলই অলর কি আলর গরু ফুঁড়ত বাইজ্জে দে না? গরু যিবা আছে, মইষ যিবা আছে, ফারামর ইনজেকশন মারিয়েরে এক্কেবারে 10 লাখ টিক্কা বানাইয়ে। যদি 2 বছরত্তু হম অইয়ে দে কোরবানি অইতো ন। ছঅল 1 বছরত্তুন হম অইলে কোরবানি অইতো ন। ভেড়া দুম্বা উন যদি এরে 6 মাস পরিপূর্ণ অইয়েরে 7 মাসত ফরিগিয়ে, কিন্তু দেহার মুখত মইধ্যে লাগের দে ইবা 1 বছরগিয়া, 1.5 বছরগিয়া ছঅলর নান বল বইল্যা, ইবা দি অইবো। কিন্তু ছঅল ইবা বলি অইতে অইতে যদি এরে গরুর অদ্দক অই গেলে অইয়ো, 1 বছরর পরে একদিন হম অইলে কোরবানি অইতো ন। ই মলইর হনো আসা যাওয়া নাই। নিজে কোরবানি ইয়ান গরি ন অইলে ইয়ান মলইর কি অইবো? তো কোরবানি গরু টরু লইতে গিয়ে ন ফারে। তো গরর নে? ন গরি না। কিয়ল্লা? ঘরত ফোয়াছা আছে, নাতি পুতি আছে, হাত দুয়ারত যাইবো। এই তুই কিয়ল্লা গরর ইয়ান? ফকাশ গরি দিয়ে। কোরবানি ইন এল্লা গরিবেন দে ন। কোরবানি গরিবেন দে আল্লারে রাজি গরিবাল্লাই। আল্লারে রাজি গরিবাল্লাই অইলে গুস্ত ইনকে আল্লারে দিয়া ফরে না মসজিদত? গুস্ত তো চাইবো। কিন্তু নিয়ত্তান যে তখন সাফ গরিবেন, ঠিক গরিবেন, নিয়তর হারনে। আর আঁরার মুফতি শামসুদ্দিন সাহেব হুজুর মুদ্দাজিল্লুহুল আলী, পটিয়া মাদ্রাসার শেখুল হাদিস, আঁরার উস্তাদ হুজুরে হইতো দে, বোয়ালি হুজুরর বলে হইতো হতা ইয়ান। হদ্দে নিয়তে সার, নিয়তে ফার, খোদা হদ্দে মর কি যার। বন্দা তুই যেইল্লা নিয়ত গরিবা এইল্লা অইবো দে। যেইল্লা নিয়ত গরিবা এইল্লা অইবো দে। ইন্নামাল আমালু বিন্নিয়াত। মানুষর আমল যিন আছে, ইনরে গ্রহণযোগ্যতা অইবো ন অইবো, সোয়াব দিবো ন দিবো, ইন নির্ভরতা অইবো দে নিয়তর উঅর। এতল্লা কুরবানির আগে আগদি নিয়ত যাচাই গরো। নিয়ত যাচাই গরি, নিয়তরে পরিশুদ্ধ গরি আতিক্কে যদি কি আইয়ে দে অয়, প্রশ্ন নাই এডে। আতিক্কে যদি এরে নিয়তর মধ্যে কি আইস্যে দে অয়, গন্ডগোল লাগের দে অয়, এস্তেগফার ফরি এরে কি গরি ফেলাইবা? নিয়ত ইয়ান শুদ্ধ গরি ফেলাইবা। এস্তেগফার, শয়তানে বউত কিছু গুলাইবো। এস্তেগফার ফরি 1 নম্বর নিয়তরে বিশুদ্ধ গরিবা। 2 নম্বর, যদি কুরবানি একা একা গরিত ফাইল্লে, একা গরিত ফাইল্লে ভালা, ছঅল দিয়ো। যদি শরিকি কুরবানি গরো, শরিকদার নির্বাচন গইত্তে হারে গরিবা? যিবা ডঁর মিক্কা নেতা আছে ইবা ন। কুরবানি আল্লার হাঁছে গ্রহণযোগ্যতা ফাইবো দে তকওয়ার ভিত্তিতে। নেককার মানুষ, দিনদার মানুষ, যারার অর্জিত সম্পদ হালাল, ফরিয়ার হকরে বাঘর নান ডরায়, জোরাবর নান ডরায়, এইল্লা নেককার মানুষ উনল্লা ভিড়িয়েরে কুরবানি গরিবল্লা চেষ্টা গরিবা। কিয়া? শরিকদারর ভিতর যদি নিয়তর গোলমাল তাইলে এত বেগ্গুনর কুরবানিত ক্ষতি আছে। এবার শরিকদারও শেষ, এবার জন্তু। ইন এডে মাদ্রাসার মধ্যে মুনাজারা অইবো দে ন? 9 মাস তোমরা ফোয়াল আছে দে ন? হ্যাঁ, এডে ইয়া এলান গরিবো। এডে ফোয়ালে ফোয়ালে ইয়া দুই ভাগ অইয়েরে, এক ভাগ ইন্দি থিয়াইবো, আর এক ভাগ ইন্দি থিয়াইবো। এই একজনে প্রশ্ন গরিবো, আর একজনে উত্তর দিবো। এদিন আইয়েরে ওই প্রশ্ন ইবা গরিবো। আঁরাত্তুন ডাইরেক্ট প্রশ্ন গইল্লে বাজে আঁরা উত্তর দিত ফারিম না, আঁরা মানুষ না। ই মুফতি সাহেব তো আছে, আঁরা যিন এনে শিখি আইস্যি, ই হই দিদ্দি। দূর। এহন আঁই এই যে মাত্র নিয়তর ইয়েত গেইয়ি, শরিকদারর ইয়েত গেইয়ি, ইয়ার ফরে যাইয়ুম দে গরুর ইয়েত। গরুর মালিকে হদ্দে ইবা 3 বছর, দালালে হদ্দে 3.5 বছর, আসলত ইবা অইয়ে দে 1.5 বছর। তো আঁই কিনতো গেইয়ি দে আঁই কেন গইজ্জুম? এডে আইয়্যে দে না। তো আগে আগে কে গরো? সাধারণত আঁই হনো মাহফিলত হনোকিয়ে আঁত্তু প্রশ্ন গইল্লে আঁই জোয়াব ন দিই। কিয়া? আঁই যদি প্রশ্ন ইনর জোয়াব দিই, এহন উগ্গুয়া দিই, দুয়া দিই, আতিক্কে উগ্গুয়া আঁই ন জানির। এহন ইতারা হইবো দে ইবারে ডঁর মলই মলই মনে গরি দাওয়াত দিই, ইবা তো ন জানের। তো আঁই কেন গরি, আন্দাইজ্জা কেলা ফইত্তে গরাই দিই। এক্কান হই দিই, ইয়ান ভুল অইয়ে। কিয়ামত ফইজ্জন্ত ভুল হতা ইয়ানত যেতুক্কুন আমল গরি গুনাহ অইবো, গুনাহ বেগ্গিন আঁই মলইর মাথার উঅরে আইবো। নিজর নাক কাডি ফরর কিবা লাগের। এতল্লাই সাধারণ যে হনো কিয়ত্তু মসলা ফুসারও ন লইবো। মসলা ইন জোয়াব দিত ফারিবো দে হারা, যারা আলাদা এফতা বিভাগত ফতোয়া কোর্স ফরিগিয়ে ইতারার হাঁছে যাইয়েরে মসলা ইন ফুসার লইবো। আঁরা ইন অইয়ে দে এনে ওই মাদ্রাসাত ফরিগি দে কিতাবত যেইল্লা আছে এইল্লা হই দিয়ে। ন বুঝো? ইন আবার অনরা এই কুরবানির মুনাজারা অইবো দিয়া, এডে আইয়েরে কি গরিবেন? আইয়েরে ইতারাত্তু ফুসার গরিবেন। ইন বেগ্গিন যদি মাহফিলত প্রশ্ন টশ্ন, বেগ্গিন যদি মাহফিলত যাগই, যদি মাদ্রাসাত হন আইবো? বেগ্গিন মাহফিল কেন্দ্রিক অই গেল। মাদ্রাসা ইনর মধ্যে এলাকার মানুষজনত্তুন কিছু জাইনতে আ ফরিবো। এই আইবার সিস্টেম অইবো দে, হত্তে মাহফিলত হনো প্রশ্নর জোয়াব নাই। ও কিয়ে ফুসার লইলে, বাচ্চারা মাদ্রাসাত যা, যাইয়েরে হুজুর তারাত্তু ফুসার ল। তই না মাইনষে বুঝিবো দে, দিন যিয়ান আছে, ইয়ান ইউটিউবত তো ফেসবুক দিয়েরে কোনোদিন পরিপূর্ণ শিখি ন ফারে, শিখিবল্লাই আরেকজনর হাঁছে যা ফরে। এই জিনিসসান বুঝা যাইবো দে তহন। তইলে 1 নম্বরত নিয়ত, 2 নম্বরত শরিকদার নির্বাচন, 3 নম্বরত জন্তু নির্বাচন। জন্তু নির্বাচন গরিবার ক্ষেত্রে যাই বাজারত গেইয়ন, তো মালিকে হদ্দে আঁর গরু ইবা 2 বছর। অনত্তুনও দেমাগ আছে। অনে চাইয়ন, ও, ইবা 2 বছরত্তু আরো বেশ অইবো ফান লাগে। ইয়ত হতা গ্রহণযোগ্য অইবো দে হারগান? মুশতরি যিবা বেচের, বায়ে যিবা বেচের, বেচইন্নার গান। তই ইতে যদি এরে মিছা হতা হইয়েরে অনর আতে কোরবানি গরাই ফেলাই দে, ইন ইতার হাঁদর উঅর থাইবো। অনর কোরবানি তো অই যারগই। এতল্লাই আবার ইয়ানর উঅর কেন্দ্র গরি আনি ফারিবো, গরু দেহা যার দে ইবা এনে 6 মাইস্যার নান। ইতে হদ্দে ইবা 4 বছর। তো দেমাগ নাই অনত্তু। আতিক্কে মানুষ এইল্লা ধুকা হাই যায়, কিন্তু প্রত্যেক ন হায়, আতিক্কে উগ্গুয়াত হাই যায়। তো ইয়ান অইয়ে দে সচরাচর যেহেতু ইবা এব্বারে শোন গরিয়েরে হই ফেলাইয়ে দে, ইবা অদা অইয়ে দে, দাইত্যে দে, এনতে হই ফেলাইয়ে দে। ইয়ানর মধ্যে ইন অইয়ে দে সচরাচর সাহায্য না দে। এইল্যা কোরবানির জন্তুর দুষ হদুন আছে দে লেজ হাডা, হদুন আছে দে হান হাডা, হদুন আছে দে চোগে ন দেহে, হদুন আছে দে আঁজুয়া আঁদা, দিনত দেহে, আজিনে ন দেহে। এইল্যা যত প্রকারর দুষ ত্রুটি আছে ইয়া, এইল্যা হন হন দুষ হদ্দুর তাইলে অইবো ন অইবো, ইনরে মুনাজারার মধ্যে বর্ণনা গরিবো। ইন হনো তফসিলে হনো সুযোগও নাই, সময়ও নাই। এই সমস্ত জিনিস ইন জানাজানির মধ্যে তাহিয়েরে, ইন শিখিয়েরে, অনরা প্রত্যেকেই এই কোরবানি সামনে আইয়ের দে ইয়ান আঞ্জাম দিবা। চাইয়ন, খবরদার, কোরবানির আল্লায় তৌফিক দিয়ে, যে এলাকার মধ্যে গরিবর সংখ্যা বেশি, কোরবানি ন গরেদ্দে মানুষর সংখ্যা, গরিব মানুষ বেশি, এই এলাকার মধ্যে যারারে তৌফিক দিয়ে ইতারা কোরবানি গরি, এনে অদ্দক ফিরিজত রাহি, আর অদ্দক লইয়েরে শহরত যাই ফিরিজত রাই, দুনো মিক্কা ফিরিজ ফুরাইয়েরে, এডে হতা নাইলে এডে হর, এডে যাইয়েরে এডে হর, এন ন গরিগিয়ো। অবশ্যই তিন ভাগ গরন নান ফরজ ওয়াজিব নয়, মুস্তাহাব। মুস্তাহাব অইলেও হদিন মুস্তাহাব সুন্নত আমল আছে দে, ইন ফরজর হাছাহাছি সওয়াব। বউত সুন্নত আছে দে ইনল্লা ফরজ তরক গরা ফরে। হতনা গরন, হতনা গরন সুন্নত ন? সতর ডাহন? তো সতর খুলন ছাড়া হতনা কেনগরি গরিবো? কুরবানি গরন নান ওয়াজিব। কুরবানির গুস্ত ইন তিন ভাগ গরন নান মুস্তাহাব। কিন্তু হনো উগ্গুয়া গরিব মাইনষরে গুস্ত হাবাইয়েরে দোয়া লইত্তারন ইয়ান ফরজ এবাদতর সমতুল্য। হতা বুইজ্জো নিয়া? কুরবানি গরন ওয়াজিব। গরিগিয়ো দে কুরবানির গুস্ত ইন তিন ভাগ গরন মুস্তাহাব। কিন্তু হনো উগ্গুয়া গরিব বন্দারে গুস্ত দি ভাত হাবাই অথবা গুস্ত দিয়েরে ইতার দিল্লান খুশি গরি ইতাত্তু দোয়া লইত ফারন, ইয়ান ফরজ সমতুল্য সওয়াব। এতাল্লাই যারা ফারন, কুরবানির জন্তুর গুস্তরে তিন ভাগ গরিবেন। আর যে ঘরর মধ্যে হইয়া বেশি, হইয়া বেশি মানে ইতার মধ্যে কুরবানি গরিগিয়ে দে এক ভাগ। কিন্তু মানুষ আছে দে 18-19 জন হইয়া। এহন বাকি বউ ছজনে মিলি উগ্গুয়া লইয়ে দে 75,000 টিয়া দি গুরা গরু। মোটামুটি এক ভাগর মধ্যে ফরিগিয়ে দে 8 কেজি গরু। মানুষ আছে 18 জন, 2 কেজি ফাতিয়াল্লা রাঁধি ফেলাইয়ে, আর 6 কেজি আছে। ইনরে যদি তিন ভাগ গইল্লে, 2 কেজি 2 কেজি অইবো। তো 2 কেজি আত্মীয়রে দি ফেলাইলে, আর 2 কেজি ফারাত দি ফেলাইলে, ইতাত্তু আছে আর 2 কেজি। এহন ইন যেত্তে কুবারে রাঁধি রুটি দি হাই ফেলাইয়ে, কুরবানর ফরদিন বেইন্না মৌলইরে গেইল দে। তিন ভাগ গইত্তে হইয়ে দে বলে, আঁর গুস্ত ইন ভেঙে হিট গরি দিয়ে দে, হন নডো। যে ঘরর মধ্যে হইয়া বেশি, গুস্ত হম, এডে তিন ভাগ ন গইল্লে অসুবিধা নাই। এক্কা বছর এক্কান দিন অইলেও হম। আর যে ঘরর মধ্যে হইয়া হম, গোডঁর চাই গরু কুরবানি গরিগিয়ো, এই ঘরর মধ্যে অনরাল্লাই উচিত শরঈ দৃষ্টিকোণত্তুন মুস্তাহাব অইলেও মানবিক দৃষ্টিকোণ থেকে বেশি জরুরি দে, অনরা ইয়ানরে তিন ভাগ গরি যারা গরিব গুরবা আছে এলাকাত সমাজত ইতারারে বন্টন গরিয়েরে দিবেন। সবচেয়ে বড় শিক্ষা অইয়ে দে, কোরবান মানি দে আল্লার হাঁছে যন, এই কোরবানরে কেন্দ্র গরি, কোরবানর বাজারত, কোরবান গইত্যে, কোরবানর পরবর্তী সময় ইনত এন হনো হাম ন গরিবেন যাতে আঁরা আল্লাত্তুন দূরে যাইগই। কোরবানর মানি অইয়ে দে হাঁছে যন, এন হনো হাম ন গরিগিয়ন যার হারনে আঁরা আল্লাত্তুন দূরে সরি যাইগই। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হন। ও আমিন হন না। তো কোরবানির চামড়া কেন গরিবা? কোরবানির চামড়া যিয়ান আছে, জন্তুর চামড়া যিয়ান আছে, আঁরার দেশর মধ্যে বউত জাগার মধ্যে রেওয়াজ নিয়ম আছে দে, চামড়া ডাইরেক্ট মাদ্রাসাত ফোঁছাই দে নিজ দায়িত্বে। পটিয়া মাদ্রাসাত আঁরার উস্তাদ বুখারী হুজুর রহমতুল্লাহ আলাইহি চামড়া তুলনর প্রথা ইবা বন্ধ গরি দিয়ে। হদে কোরবানি গরিগিয়ে দে ইতার ঘরর মধ্যে হসাই অতি আইয়ে, মুহাদ্দেস সাব অতি আইয়ে। ইতে নেইলিয়েরে হসাইরে যাগেইল, মুহাদ্দেসরে গেইল। এক ঢাহদি হসাইয়ে ধইরগে, আর এক ঢাহদি মুহাদ্দেস সাবে ধইরগে। এক্কান চাম। ইয়ান টানাটানি গইত্তে হসাইল্লাই। ইয়ান এলমর এহানত। এতাল্লাই বুখারী হুজুর রহমতুল্লাহ আলাইহি পটিয়া মাদ্রাসাত্তুন হনো উস্তাদ ছাত্ররে এইল্লা বাইর মিক্কা চামড়া কালেকশনল্লা ন ফাটায়। তুই পটিয়া দে। তে এডে অইন্যাইন্য যে মাদ্রাসা অল আছে, ইতারা হদ্দে হমাজ হম। মাইনষে মফত এডে আনিয়েরে দিবল্লাই, ইতারাত্তুন সময় নাই, ইতারা কোরবানির চামড়া তুলিবো না নাকি ওই গুস্ত কুড়িবো নাকি বাকি নাকি এডে চামড়া লইয়েরে আইবো। তো এডিয়ার মাদ্রাসা অলে এলাকার মানুষর সুবিধার্থে কি গরে? কিছু ফাটায়। এলাকাত ফাটায়। তো ফাটাইয়েরে যে কোরবানি গরিগিয়ে, ইতে এদিন এন গরম তাহে দে। মৌলভী সাব যাইয়েরে যেত্তে সালাম দিয়ে, আব্দা, সালাম আলাইকুম। ইতে জোয়াব দেদ্দে কি? উচিত মূল্য দিয়া গরি। সালামর জোয়াব না? উচিত মূল্য কি? ওই মানে মৌলভী দেইক্যে, ইতারা মনে এনে লই যাইবো লাইছে। আর হুজুর আছে দে, হদ্দে হুজুর, চামড়া তো এনে মাদ্রাসাত দি ফেলাইয়ি, কিছু টিঁয়া দঅ না, আঁরার আত্মীয় স্বজন গরিব গোরাবা আছে। কিরে, আত্মীয় স্বজন গরিব গোরাবা, উনরে চামর টিঁয়া দঅ দে। উনরে এনে পকেটত্তু দিবে দে 200 টিঁয়া দঅ। উগ্গুয়া আত্মীয় মানুষ, আরো গরিব। ইবার 1 বছর বাদে কিছু টিঁয়া দঅ, উনে যদি চামর টিঁয়া হঅ দিলে ইবার দিলত হষ্ট ন অয়? উনরে চামর টিঁয়া গেছে দে। উনে শুধু তোঁয়াত্তু চামর টিঁয়া দঅ, যা হাতর টিঁয়া ফাইছে দে, আর কিছু ন ফায়। ধনীদের সম্পদে জাকাত ছাড়াও গরিবের হক আছে। এতাল্লাই চামড়ার ক্ষেত্রে যাই, এবে বেশি হিলা টিলা ন গরিবেন, চামড়া মাদ্রাসাত ফোঁছাই দিবেন। মাদ্রাসাত্তুন কিয়া গেলি, ইয়ানরে গনিমত বুইজ্জো না, হুজুর, আঁরাত্তু যাইয়েরে দিয়ে ইয়ান আছে। অনরা আইস্যোন দে ভালা অইয়ে। রুটি টুটি অইয়ে, দুয়া রুটি টুটি হন নি, ধরন ইয়ান লই যাবি। এইল্লা এক্কান আন্তরিকতার সহিত গরিবে। কিয়া হইতে পারনি? এই সমস্ত মাদ্রাসা ইনর অবদান, এদারা ইনর অবদান, কোরবানির চাম দিয়েরে অনে উজি ন ফারিবান, নিজর চাম দিলেও তো উজি ন ফারিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে দোয়া গরিবেন, মাদ্রাসাত সবসময় সহযোগিতা গরিবেন, আসা যাওয়াত থাইবেন, আঁর ভাই মাওলানা আহমদ হোসেন আজিজিরে সাহস দিবেন, হিম্মত দিবেন। আল্লাহ যেন এই আঁরার মুরব্বি অলর আমানত ইয়ানরে পুনরায় তালিম তরবিয়ার সমন্বয়ে এক্কান মেসালি এদারা হিসাবে গড়িত্তারে, ইয়ানল্লাই এলাকাবাসীর অক্লান্ত আন্তরিকতা, পরিশ্রম, মেহনত, ইনও লাগিবো, সহযোগিতাও লাগিবো, সাপোর্টও লাগিবো, এবং ভিতরে যারা আছে, ইতারাত্তুনও বাননর, বননর এইল্লা এক্কান মেজাজ থাহা ফরিবো। আল্লাহ এইল্লা মেজাজওয়ালা বেগ্গুনরে এক জমা গরি দোক। হাঁদি ফোঁইত্তে উডিয়েরে হাঁদইন্যা মানুষ আল্লাহ মাদ্রাসার মধ্যে দিন বদিন বৃদ্ধি গরি দোক। হাঁদইন্যা ছাত্রর সংখ্যা আল্লাহ মাদ্রাসাত দিন বদিন বৃদ্ধি গরি দোক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বাহারছড়া সুলতানিয়া এমদাদুল উলুম মাদ্রাসার পক্ষত্তুন কোরবানি উপলক্ষে আয়োজিত আজিয়ার এই মাহফিলরে কবুল ফরমা। ইয়া আল্লাহ, এই মাহফিলর উসিলায় এলাকার প্রতিটি ঘরে ঘরে প্রত্যেকজন মুসলমান অলর হাছে কোরবানির সঠিক তথ্য, সঠিক ইতিহাস, সঠিক মাসায়েল বেগ্গুনরে শিখিয়েরে আমল গরিবার তৌফিক দান ফরমা। ইয়া আল্লাহ, মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ইন্তজাম ফরমা। উস্তাদ অলর মেহনতরে কবুল ফরমা। ছাত্র অলর জেহেন জাকাওয়াত, স্মরণ শক্তি, বিদ্যা বুদ্ধি ভরপুর গরি দিও। আতরাফর মানুষ অলরে মাদ্রাসার মহব্বত গরইন্যা বানাই দিও। আয় আল্লাহ, আতরাফর সমস্ত মানুষ অলরে মাদ্রাসামুখী গরি দন আল্লাহ। আয় আল্লাহ, আতরাফত যেতুগ্গুন মুরব্বি অল আছে, বেগ্গুনরে সুস্থতার হায়াত নসিব ফরমা। যেতুগ্গুন এন্তেকাল অইয়ে বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দিও। ইয়া আল্লাহ, এই মাদ্রাসার দীর্ঘদিনর মুহতামিম হযরত আল্লামা নূর মুহাম্মদ লোকমান, আয় আল্লাহ, দীর্ঘদিন অইতে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। হুজুরর জিন্দেগির সমস্ত খেদমাতরে কবুল ফরমা। ইয়া আল্লাহ, এই মাদ্রাসাত আরো যেতুগ্গুন সহযোগিতা গরিগিয়ে, খেদমত গরিগিয়ে, বেগ্গুনর সহযোগিতা খেদমতরে কবুল ফরমা। আয় আল্লাহ, মাদ্রাসার উস্তাদ ছাত্র বেগ্গুনরে এত্তেহাদ এত্তেফাক গরি দন আল্লাহ। বেগ্গুনরে ইয়া আল্লাহ এত্তেহাদ এত্তেফাক গরি দন আল্লাহ। আয় আল্লাহ, সমস্ত হার কিসিম্মা ফিতনা বালা মুসিবতত্তুন হেফাজত ফরমন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম, আঁরা প্রত্যেকরে খাতেমা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام.